हो गया गाड़ी करती है नहीं बे गाड़ी वाले यार ऊपर पे चल ऊपर की दीवाना ऊपर में खोल पड़ा यार तक बनाई जो তোমার পাটি কেউ আড়ে গলে আর পাটি क्या क्या पड़े ले गए तुम देख ले बड़ा बेला रे कुछ सीधा वर्तमान फाइनल पहुंचे हमर मेड़ा को पहुंचे आसु आज देखेबी दृश्य वीडियो फुल देखंतु संगवाना आज आ हाइड होसंती एटी की करछन हाइड किया करछन के जानिबे पेकारी नहीं निकबे एटी हैं हो गया गाड़ी करती है नहीं बे पेंकाटा भलो पेंकाटा बैलून लगी जा पेंकाटा सेड़ा दरकार बैलून लगे बैलून बनेगा अरे और గడ్డ లోకేశారు మరి చెట్టుకి రారా మౌనిక మరి చెట్టు దగ్గర పిల్లలు రాగానే ఉన్నారు మౌనిక మరి చెట్టు దగ్గరికి రావాలి పిల్లలు నా దగ్గర पेंकारी क्या रमेश रमेश हिंदी नहीं हिंदी डाबू कंता डाबू डाबू 25 टका 20 नहीं సూర్యుడు ఎక్కడ దగ్గర రాగలరు మీ పాప ఇబ్బంది పడుతున్నారు వాళ్ళు తిరుపాక ఎక్కడున్నా రావాలి मोर मते उठाने तो उठे भी है डेरा ब्लॉक बनाओ छकरा गाड़ी वाले यार ऊपर पे चल ऊपर की दीवाना ऊपर में खोल पड़ा यार तक बनाई जो काला को बे आम दुजन रहा नहीं मान जीवार हईराण हवा जीवार हईराण ना अच्छा जा कल कल आस
ଲାଗିନି କଥା କାନି ଦେବାର এনে কমপ্লিট করতে দুটো তোমার পার্টি কেউ আড়ে গেলে আর পড়ি খেল পড়েলে গলানি तुम देखिए बड़ा बेला रे कुछ सीधा సిబ్బందికి విజ్ఞప్తి ఇక్కడ ట్రాఫిక్ జామ్ అవుతుంది క్లియర్ చేయండి భక్తులకు ఇబ్బంది కలుగుతుంది ట్రాఫిక్ క్లియర్ చేయాల్సిందే కోరుతున్నాం పోలీస్ సిబ్బంది విజ్ఞప్తి ట్రాఫిక్ క్లియర్ చేయాల్సిందే కోరుతున్నాం అదేవిధంగా భక్తుల చేయడానికి విజ్ఞప్తి మీరు కూడా సహకరించాలి పోలీసు వారికి ట్రాఫిక్ జామ్ అవుతుంది ఇబ్బంది తీసుకెళ్తుంది सड़क देवाने भी हमें భక్తులకు విజ్ఞప్తి పోలీస్ సిబ్బందికి సహకరించవలసిందిగా కోరుతున్నాం భక్తులకు విజ్ఞప్తి పోలీస్ సిబ్బందికి సహకరించవలసిందిగా కోరుతున్నాం భక్తు సంఖ్య ఎక్కడున్నా రావాలి ఇక్కడికి మరి భక్తులకు విజ్ఞప్తి కొంచెం ముందు కలగాల్సిందిగా కోరుతున్న ట్రాఫిక్ జామ్ అవుతుంది కొంచెం ముందు మూవ్ కావాలి భక్తులకు విజ్ఞప్తి ప్లీజ్ కొంచెం మూవ్ అండి సంధ్య సంతోష లింగమ్మ ఆటోలోకి రావాలి కంట్రోల్ దాంట్లో ఇబ్బంది ఉంది కొంచెం పబ్లిక్ క్లియర్ చేయాల్సిందే కోరుతున్నాం భక్తమాషలకు విజ్ఞప్తి కంట్రోల్ పాయింట్స్ దగ్గర కొంచెం ముందు మూవ్ కావాల్సిందిగా కోరుతున్నాం పోలీసులకు విజ్ఞప్తి ఇది ఒక ట్రైనింగ్ ముందర నడిచేయాలి అని చెప్పి విజ్ఞప్తి చేస్తున్నాం ట్రైనింగ్ ముందర నడిపేయండి ట్రాఫిక్ పోలీసులకు విజ్ఞప్తి చేస్తున్నాం मंदिर को दिया मंदिर को यार नहीं जो दौड़ी बाट कर दिया दौड़ी बाट चल चल Thank you.